తెలంగాణ నయాగర బోగత జలపాతాలలో తొలకరి వరద నీరు జాలువారుతోంది. 50 అడుగుల ఎత్తు నుండి పాలధారలా జాలువారుతున్న జలపాతాలను వీక్షించేందుకు జనం పరుగులు పెడుతున్నారు. జలపాతాలలో జలకలాడుతూ తనివి తీరా ఎంజాయ్ చేస్తున్నారు. ఎండలు మండిపోయి రోహిణీ కార్తెలోనే రుతుపవనాల రాకతో వర్షాలు సమృద్ధిగా కురుస్తున్నాయి. మే నెలలో బోసిపోయి కనిపించే జలపాతాలకు జలకళ సంతరించుకుంది. ఎగువ ప్రాంతాల్లోని ఛత్తీస్గఢ్ రాష్ట్రంలో కురుస్తున్న వర్షాలతో బోగతా జలపాతాలకు జలకళ సంతరించుకుంది. ములుగు జిల్లా వాజేడు మండలం చేకుపల్లి సమీపంలోని బోగతా జలపాతాలు ప్రస్తుతం చూడటానికి కన్నుల విందుగా కనిపిస్తున్నాయి. ఎంత దూరం ప్రయాణం చేసినా ఈ జలపాతాలు కంటపడితే చాలు ఆ అలసట మరిచిపోయి తన్మయత్వంతో ఉప్పొంగిపోయేలా చేస్తున్నాయి. బోగతా జలపాతాలు సందర్శనకు వచ్చే జనం తనివి తీరా ఎంజాయ్ చేస్తున్నారు. ప్రస్తుతం వేసవి సెలవులు ఉండటంతో సందర్శకులు తాకిడి మరింత పెరిగింది. దీంతో ఎటువంటి ప్రమాదాలు సంభవించకుండా ముందు జాగ్రత్తగా అటవీ శాఖ అధికారులు ప్రత్యేక ఏర్పాట్లు చేశారు.